హాయ్ ఫ్రెండ్స్, చూడండి ఈరోజు కండ్లు మోసాం కదా. కండ్లు మోసేసి వచ్చి మంచం మీద కూర్చున్నాము. చెల్లోళ్ళది పొలం అండి, అదేమో సావిడండి. అన్నీ పెట్టుకుంటారు. ఇదిగోండి వాళ్ళ గేదె దూడ, అయిపోండి వాళ్ళ గేదెలండి. ఇలా పొలం చేసుకుంటారండి. మనుషులు ఎంత కష్టపడితేనే మనకి 4 ఏళ్ళు నోట్లోకి వెళ్తానికి కుదురుతుందండి. చాలా కష్టం అండి. మా చెల్లి మాత్రం ఎప్పుడు కష్టపడతానే ఉంటుంది. ఈ పొలం అంతా ఆళ్ళదే. కానీ ఎంత పొలం ఉన్నా సరే అన్నీ అప్పులేనండి. పొలం ఉండా వాళ్ళు పొలం ఉందనుకుంటారు, కానీ వెనకాల అప్పులు ఎక్కువ ఉంటాయి. పొలం కనపడుద్ది అంతే, ఏముండదు. వాళ్ళు అది వాళ్ళు గేదె చూడండి. ఇదంతా మనం ఏమైనా తినాలన్నా చెయ్యాలన్నా కూడా తాగాలన్నా కూడా 1 కిలోమీటర్ నుంచి తెచ్చుకొని ఉండాలండి. కానీ చెల్లెళ్ళు ఇవన్నీ కాయలు పళ్ళు కొంచెం పెట్టుకున్నారండి. ఓకేనా ఫ్రెండ్స్?